మనం ఇప్పుడైతే నర్సాపూర్ రైల్వే స్టేషన్కి వచ్చాం. లోపలికైనా వెళ్ళిపోతున్నాం. ఓకే, కొత్త రైల్వే స్టేషన్ అయితే కట్టారు, ఓపికగా ఉంటుంది. చూద్దాం. లైక్ నేను డైరెక్ట్ రాజమండ్రిలోనే దిగడం, మళ్ళీ ఇక్కడికి వచ్చాం. అండ్ ఫ్రెండ్స్ లైక్ ఇది టికెట్ కౌంటర్. మనం టికెట్ మళ్ళీ తీసుకున్నాం. అండ్ ట్రైన్ వచ్చి 6 అదిగో అది వరదలు అక్కడికే వచ్చినాయి. మరి రైల్వే స్టేషన్ కాకినాడ సెకంద్రాబాద్. అదిగో మన ట్రైన్ వచ్చేసి ఆల్రెడీ రెడీలో ఉంది, బట్ అది 6కి అయితే స్టార్ట్ అవుతుంది. బూమ్ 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 బూమ్. ఓకే, వెల్ ఎంటర్ టు ద రైల్వే స్టేషన్. ఫస్ట్ ఇదొక ప్లాట్ఫామ్ అయిపోయి, నెక్స్ట్ ఇదొక ప్లాట్ఫామ్, అదొక ప్లాట్ఫామ్, మొత్తం 4 or 5 ఉంటాయి దీనికి నాకు తెలిసి. మన ట్రైన్ వచ్చేసి 2 or 3 ప్లాట్ఫామ్ మీద అనేది పెడతాడు. నర్సాపూర్ని అయితే బయలుదేరిపోయాం. సో మీకు వ్యూని అయితే చూపిస్తున్నా, మా కోనసీమ యొక్క వ్యూ. ఎంజాయ్ పండగ. From up above, you know you make my world light up. When I was down, when I was hurt, you came to lift me up. Life is a dream. ఫ్రెండ్స్, మనమైతే ఇప్పుడు విజయవాడ రైల్వే స్టేషన్ దిగిపోయాం. జస్ట్ మొన్న అయితే ఏం తినలే, ఇంకా మన ఆకలేస్తుంది కాబట్టి బయటికి తినడానికి వచ్చేసాం. సో వీ వాంట్ సంథింగ్. ఇక్కడ నాకు నచ్చింది ఏంటంటే విజయవాడలో ఎగ్ ఆమ్లెట్ అని, బ్రెడ్ ఆమ్లెట్. ఓకే, నాట్ ఎగ్ ఆమ్లెట్, బ్రెడ్ ఆమ్లెట్ అని ఉంటుంది. అది నా ఫేవరెట్. సో నేను దానికోసం సెర్చ్ చేస్తున్నా. ఓకే, ఎక్కడ జరిగిద్దో. మా అమ్మాయిని అయితే ప్రస్తుతం 7th ప్లాట్ఫామ్ పైన ఉన్నారు. నాది అయితే అక్కడ ఎక్కడో లాస్ట్ బోగి, బట్ నేను ఫుడ్ కోసం అయితే ఇట్లా వచ్చేసాను. ఓకే ఓకే, జర్నీకి వచ్చేసి విజయవాడ ఇదైతే.